ইয়েন আঁরার মরিয়মনগর সোনালী ব্যাংক চত্বর, যিয়েনরে আঁরার ফুরো মরিয়মনগরর প্রাণকেন্দ্র হোয়া যায়। এই রাস্তা দিয়েরে আঁরার মরিয়মনগরর প্রায় 80 অইতে 90 ভাগ মানুষে চলাফেরা গরে। হালর দইনুর শিলক ইউনিয়নর অনেক মানুষও এই ফত্তু দিয়েরে চলাফেরা গরে। আঁরার মরিয়মনগর বিয়ান বাজার বিলুপ্ত অই যনগুর হারণে এই সোনালী ব্যাংক চত্বরত মইধ্যে প্রত্যেক দিন বাজার বইয়্যি। এডে বেক প্রকার তরিতরহারির দোয়ান, মাছ গুস্তর দোয়ান, ফল ফুরুটর দোয়ান, ওষুধর দোয়ান এবং মানুষর নিত্য প্রয়োজনীয় বেক কিছুর দোয়ান এডে আছে। বিয়ারি অলর ফাশাফাশি কেত্তেইল্যা অলে প্রত্যেক দিন সকালে ইতারার খেতর উৎপাদিত নানান প্রকার শাকসবজি এডে বেচিবেল্লাই আইয়্যি। আঁরার মরিয়মনগর ছোট্ট আক্কান গ্রাম, যেই গ্রামত মইধ্যে বিশাল জনগোষ্ঠী, যার ফলে এই সোনালী ব্যাংক চত্বরত সব সময় যানজট লাগি থাকে। সংকীর্ণ রাস্তাত অধিক পরিমাণ গাড়ি এবং বড় বড় ট্রাক আর জিপর হারণে হনো হনো সমত অনত্তে মনে অইবো দে অনে মরিয়মনগরত নাই, আছন বহদ্দারহাট অথবা চকবাজার। শত প্রতিবন্ধকতা থাকিলেও ইয়ান আঁর প্রিয় মরিয়মনগর। ভালা লাগিলে ভিডিও শেয়ার গরিবাল্লাই অনুরোধ গরির।